안녕하세요. 평양에서 온 김수아입니다. 반갑습니다. 수아야, 응? 지금 뭐 찍으려고? 응. 이거 봐봐. 너 이거 봤어? 이거 요즘 되게 다들 관심이 있는 건데 볼래? 아, 이거 북한 알지? 봤어. 알지? 눈물 많아. 어. 마음이 너무 아픈데, 맞아. 이거 보면은. 나는 봤어. 바가지를 쏟고 왔어. 중간에 몇 번을 끊고 그냥 응. 뒤로 물고 또 보고 했어. 근데 나는 이거 끝까지 못 보겠더라고. 마음이 너무 아파가지고. 맞아. 북한은 우울증이라고 불러요. 북한에 우울증이라는 단어가 있어? 내가 있을 때는 없었는데 요즘 생겼나 봐. 생겼나 봐. 나 우울증 처음 들어보는데. 한국에 와서 처음 들었는데. 그 사이 어떡해. 포로 수용소에도 점심 식사 다리를 시간이 다쳤나 찾아왔습니다. 봐. 응. 근데 이게 지금 그때 이 턱이랑 다리가 어, 다쳤잖아, 맞아. 그때. 1년을 이렇게 살았다는데 아직 치료가 그게 잘 안 됐나 봐. 이렇게 가는 거는 이게 다쳤으면 제때 치료를 받아야 되는데 매우 협소한 공간. 평강의 말처럼 얼마나 어리고. 할수 있는 게 거의 없어 보입니다. 근데 이 공간에 갇히면 하루 24시간 치료받기가 힘들지 않을까? 좁은 공간 안에 갇힌 채 최소한의 것만 보장해주지 누가 이 사람들의 치료를 뭐 그걸 해주겠어. 그런 두 너무 사람을 위해 아프네. 맞아. 따뜻한 밥 한 끼라도 나누고 싶었습니다. 맞아. 피디님 너무 감사하네. 맞아. 취재 소식을 들은 탈북민 사회의 부탁으로 준비한 음식들. 잘 됐지. 오랜 설득 끝에 수용소 그래. 측도 외부 음식 반입을 허락했습니다. 장아찌? 장아찌? 장아찌 알아? 응. 들어봤어? 허가 받았어요. 어. 빨리 와야 눈물 되는데. 나, 눈물 나. 어. 맞아. 김밥이 있지. 다 나이가 어리잖아. 알아. 얘네 다 2000년 이후에 나온 친구들이야. 두부가 맞아. 낯선 땅에서 전쟁 포로가 된 두 사람에게 고향 음식은 언감생심. 김치인가 보다. 깍두기랑. 그래서였을까? 반가운 마음과 달리 막상 음식을 처음 맛보는 손길이 해살에도 김밥이 두 사람 있었어. 모두 있었는데 우리는 이렇게 사실 먹어본 게 나도 몇 번은 안 되고 우리가 직접 한 건 아니고 등산 같은 거 가면은 선생님 그 친구들이 그러니까 잘 사는 애들이 싸웠어. 그래서 그거 그냥 한두 개 이렇게 먹어본 정도지 집에서 해 먹은 적은 없어. 엄청 춥잖아요. 북한분이 봐도 춥지. 남자순나서 그만 좋은 치게. 그치 좀 따뜻한. 그래도 얘네도 처음보다 눈빛이나 이런 게 많이 풀렸다. 경계가. 좋아졌어. 웃잖아. 웃으니까 이렇게 예쁜데. 그렇게 피부도 그래서 많이 좋아졌더라. 음. 북한에 있을 때보단 최소한으로 나을 것 같아. 다시 취재진과 맞이 앉은 리강은이 먼저 말문을 뗐습니다. 하나 좀 물어보고 싶은데. 물어봐요. 우리가 지금 정세가 어떻게 돌아가는지. 그래 알려줄 모르잖아. 수 있어요? 어떤 이 말을 떼기까지 얼마나 고민을 했겠어. 북한 뉴스 같은 걸 봐요. 다 보죠 우리. 북한 뉴스에서 우리가 이게 파병나. 이거를 몰랐었나 봐. 그거를 얘기를 안 해줬나 봐. 밝혔어요. 네. 언제? 그러니까 4월 달쯤에. 그거 왜 물어봤어요? 만약 마음이 밝혔다면 아프다. 갈날이 멀지 않았다는데. 그럼. 밝히지 않았으니까 데려오지도 못했는데 밝혔으면 이젠 데려올 수 있으니까 사실상 갈 날이 멀지 않았다는 거는 왜냐면 북한에서는 군인으로 포로가 되면은 안 되거든. 북한 내가 알기로 북한군인 일반 규정 의무 6번째 조항이 군인은 포로되면 안 된다라고 딱 돼 있어. 그래서 얘는 어찌보면 그 의무를 어긴 거야. 군인으로서 본분을 다하지 못한 거지. 그 아마 위험이 있겠지. 거기에 대한 두려움이. 아, 마음이 너무 아프다, 나는 이거. 우리보다 동생이야 나. 2000년생인 거잖아. 2000년 이후에 출생. 걱정은 있었어요. 본인들이 어떻게 될지 아니까. 알지? 개죽음이지. 근데 걱정한 건 이 친구가 본인만 아니라 이제 3대가 멸족입니다. 바로 얘기 나와. 세상과 단절돼 있던 두 북한군 포로. 그러면 본인한테 선택이 오면 어떤 거 공부하고 싶어요? 나는 정보 기술을 다루는 컴퓨터를 배우고 싶어. IT? 맞아.
집에 있을 때도 뭐 이렇게 그 혼자서 이렇게 컴퓨터 말도 얼마나 이쁘게 음. 하고 컴퓨터 세계를 파헤쳐가는데 얼마나 숨쉬고 있던가. 마음이 아프다 어. 진짜. 이게 자유가 이렇게 중요해. 진짜 이게 사실 우리가 맨날 그러니까. 누리는 PC방 아니야. 맨날 이러고 핸드폰 이거 보는 거 아니야. 음. 근데 누군가는 이렇게 꿈으로 꿈꾸는 세상이니까. 다시 미래를 꿈꿀 수 있을까? 그들은 처음으로 조심스레 관심을 드러냈습니다. 근데 아직 전쟁은 하고 있어요. 어느 나라? 지금 한참 전쟁이 거창한 용처럼 하나 좀 넘어가서 실제 모스크 러시아 전체 땅으로 전쟁. 하지만 두 포로들은 말투를 들으면 이 평양 좀 전투가 왜 말투지, 시작됐는지, 그치? 평양 자신들이 말투. 무엇을 위해 싸우는지 아는 게 평양이랑 전혀 없습니다. 저쪽 평안남도 쪽에. 실제 평강은 포로로 잡히던 그 순간까지 피아 어. 부분도 이때 다리가 다친 거야. 그 형태상으로 보면 어. 러시아군을 돕기도 하고 조선군이는 아니고 키도 크니까 러시아군 아니고 이거 봐, 얼마나 예쁘게 생겼어. 알수 야, 있는 그래도 표시가 살이 많아요. 올랐다. 감옥이 북한 군보다 나은 거야. 제대로 된 준비 없이 빠르게 진행됐던 아. 북한군 파병. 이 몸이 세상이나 노래 잘하네. 성악하려고 했대. 처음으로 껴안아주고 이내 볼이 맞춰줄 때 무한한 사랑 느꼈지 젖줄기 따라 행복도 이 가슴에 그대로 홀로 엄마 품이 방긋 웃을 때 만시름 어떠노모니 대한민국부터 하고 있었어. 불러봤어 너무, 이거를? 어. 불러봤어? 나 또 눈물 난다 진짜로. 그러니까. 너무 마음이 아프네. 맞아. 이 노래 그거잖아. 북한에서 저기 그냥 떠도는 노래. 맞아. 공식 이런 노래를 공식적으로 부를 순 어. 없으니까 그냥 누가 지어서 하는. 모성가였나? 머선가. 모성가였던 것 같아. 맞아. 근데 이 노래를 그러니까 북한에는 그런 엄마에 대한 노래가 맞아. 다 어머니 당이요 막 이런 맞아. 노래밖에 없으니까. 맞아. 나는 아. 거기 있을 때도 많이 불렀는데 더 많이 부른 건 딱 한국 와서 혼자 있을 때 정말 많이 불렀어. 하나님 엄마 앞에서 엄청 불렀었는데. 아니 진짜 너무 마음이 아프네. 맞아. 어린애들이 맞아. 전쟁도 끌려가가지고 돌아오지도 못하고 맞아. 북한 가면 이렇게 죽음 당하니까 맞아. 그거 걱정하고 어. 있고 살아있어도 살아있는 것 같지 맞아. 않은 지금 그 상황에 맞아. 넣여가지고 맞아. 얼마나 무섭겠어. 걔네 얘기하는 게 지금은 덤덤하게 얘기하는 것 맞아. 같아도 지금 죽음이 기다리고 있는 거야. 아 너무 마음이 아프다. 어떻게 하면 좋지? 이거 서명운동도 하던데 빨리 한국에 올 수 있게. 나도 며칠 전에 서명 그거 나도 했어. 했거든. 맞아, 했어. 근데 막 법적으로도 데려올 수는 있을 것 같은데 내가 봤을 때는 왜냐면 뭐 그런 국제법이나 이런 걸 봤을 때 포로의 생명 안전이 제일 중요하기 때문에 이제 그 사람도 얘기했잖아. 가는 순간 3대가 멸족이라고. 그러면 이 사람을 살려야 되는 거지. 그 끝까지를 못 보겠어. 맞아. 난 눈물이 너무 나가지고 맞아. 며칠 전에도 보는데 맞아. 너무 마음이 아픈 거야. 중간에 나도 끊고 울다가 또 보고 또 보고. 근데 이게 지금은 우리가 한국에 사니까 음. 안전하게 살고 있지만 맞아. 우리는 북한이라는 삶을 살아봤으니까 더 이게 맞아. 어떤 말을 하고 있는지 너무 이해가 되는 거야. 응. 너무 속상하다. 빨리 정말 살아서 무사히 진짜 한국까지 왔으면 좋겠다라는 그런 마음이고. 북한에서 왔다는 걸 잊고 살 때가 되게 많아. 그러니까 그냥 여기서 일상을 사니까. 근데 이런 걸 보면은 그게 또 한 번 절감이 돼. 그치? 그래도 아이 보면 너무 또 맞아. 기쁘지 않아? 맞아. 근데 나는 우리 애가 북한이 아니면 여기서 태어나서 다행이야. 나는 북한에 있으면 애를 안 낳았을 것 같아. 이런 삶이. 맞아. 나는 내 애를 안 낳게라고 생각했던 게 거기서 저런 삶을 살게 뻔하니까 그냥 고통스러워도 내 삶에서 내 단계에서 끝내고 싶다는 게 한 15, 6살 그때 딱 마음이 굳혀지더라. 그래서 얘를 그때 떠났잖아. 언니. 맞아. 그래서 오빠가 언니 지켜주겠다고 같이 그렇지. 떠난 거잖아. 그렇지. 이 노래 진짜 많이 불렀는데. 맞아. 기억나? 기억나. 불러볼래? 이 노래 끝까지 부르면 너무 눈물 맞아. 나가지고 노래를 못 맞아. 부르겠어요. 아예. 맞아.
그렇게 많이 불렀는데. 엄청 많이 불렀어. 근데 그 앞에서 기타 치면서 부르고. 엄마 앞에서 부를 때 이럴 줄은 몰랐잖아. 근데 엄마 앞에서 부를 때는 엄마가 이 노래를 너무 좋아해서 기타를 가지고 항상 앞에서 불러줬거든. 그럼 엄마가 그 항상 우셨어. 응. 눈물 나가지고. 근데 그러면. 그러니까 이런 일이 있을 줄 몰랐잖아. 이렇게 떨어져 있으면. 이렇게 떨어져 있을 줄 모르고 그때는 몰랐지. 엄마가 학교 때 부를 때 엄마가 죽으면 이런 마음이겠지. 그렇지. 이런 상황은 몰랐던 거지. 예상도 못했던 일이지. 맞아. 그래서 막 나도 집을 딱 나와서 혼자 딱 떨어지니까 엄마 앞에서 그동안 이렇게 불렀던 이런 것들이 뭔가 이날의 예언이었나? 그땐 알고 불렀을까? 막 이런 생각이 엄청 들더라고. 맞아. 이 몸이 세상에 나서 처음으로 껴안아주고 이내 볼에 입 맞춰주며 무한한 사랑 주셨죠. 자신은 굶으면서도 이내 입에 또 넣어주고 혹한 속에 헐벗으면서도 이내 몸을 감싸주었네. 사실 근데 난 전쟁터 이 친구들이 전쟁터에 나갔다라는 그 얘기를 들었을 때부터 그게 거짓말이었으면 싶었거든. 이게 진짜 그때 밝혀지지 않았을 때 그게 좀 진짜가 아니었으면 좋겠다 이런 맞아. 생각을 했는데 맞아. 그게 진짜라는 거를 받아들여야 할 때 마음이 너무 아프더라고. 네, 내가 7,000명 이상 파병이 됐고 내가 알기로 한 4,000명 정도 사상자가 났어. 근데 그 전쟁이라는 걸 보면은 사상자가 이만큼이 나면 몇 퍼센트의 포로도 발생하는데 이런 아마 전쟁사에 이런 역사가 없었을 거야. 포로가 딱 2명밖에 없는 전쟁은 없어. 아마 사상자가 4,000명인데 포로가 2명이다. 이거는 정말 기이한 역사인 거지. 왜냐하면 왜 이렇게 됐냐라고 했을 때 대부분 다 자폭을 한다는 거야. 그래서 포로를 할 수 없대. 이건 우크라이나군 영상도 많았었는데 북한군은 너무 기괴하다고 가서 보면 딱 잡으려면 일단 수류탄으로 깐대. 그래서 이건 북한에서도 영상에서 나왔는데 한 손으로 깠는데 죽지 않고 이 손만 날아갔다는 거예요. 그래서 다른 하나를 까서 자폭했대. 그걸 김정은이 나중에 영웅으로 만들어서 아마 리은철이었나? 근데 막 그런 것도 보이고 그래서 무조건 자폭을 하게 만들자. 그걸 군 안에서 교육을 얼마나 하게 세뇌 하자. 교육을 했겠어. 맞아. 근데 난 어릴 때부터 세뇌 교육을 했지만 나가기 전에도 엄청나게 교육을 맞아. 하고 보낸 것 같아. 맞아. 그래서 막 수용을 해서 목숨을 바치면 너의 막 가족은 다 이렇게 막 가족을 보면서 인질로 영상을 인질로 맞아. 잡아놓고 있었던 거지. 맞아. 그러니까 내가 봤을 때 자폭을 하는 게 김종은이를 위해서 자폭을 했겠냐? 그래. 자기 가족을 위해서 그럼 자폭을 안 잡히면 죽어. 음. 가족까지 다 죽는 거니까 그냥 깔끔하게 죽는 거지 그냥.